스타트. 됐죠? 자, 여기 보시면 카드가 이렇게 뒤집어 쭉 잘 섞여 있습니다. 자, 제가 이렇게 카드를 내릴 거예요. 그러면 원하시는 데서 스톱이라고 해주시면 됩니다. 스톱이 어려우면 멈춰라고 하면 됩니다. 스톱. 조금만 빨리. 스톱. 시작하면 스톱. 스톱. 이 카드 들고 잘 기억해 주세요. 네. 아무데나 넣어주세요. 아무데나 넣어주세요. 중간에 잘 놓도록 하겠습니다. 그리고 나서 카드를 찾는 겁니다. 정말 놀라운 사실은 뽑으신 카드가 이 카드예요. 근데 이 카드는 예언이 되어 있었어요. 하트 여기입니다. 하트